사과와 잘 어울리는 맛잘금식 3선 사과와 함께 먹으면 더욱 맛있는 음식 3가지를 소개합니다. 사과의 아삭아삭한 식감과 달콤함이 더해져 놀라운 맛을 선사할 거예요. 첫 번째로 추천하는 음식은 치즈입니다. 특히 체다나 고다 치즈와 같은 단단한 종류가 좋아요. 사과 한 조각에 치즈를 얹어 먹으면 환상적인 말이에요. 다음으로는 호두와 같은 견과류입니다. 사과 조각에 호두를 얹어 먹으면 식감이 살아나고 영양가도 풍부해져 건강한 간식이 됩니다. 세 번째로는 피넛버터입니다. 사과 조각에 피넛버터를 발라 먹으면 단백질이 풍부한 맛있는 간식이 됩니다. 기운이 필요할 때 최고예요. 이 3가지 조합은 각각 다른 맛과 식감을 사과와 함께 제공합니다. 건강하면서도 맛있는 간식을 원한다면 이 조합을 꼭 시도해보세요.